জাগ্রত হওয়ার জন্যে আমাদের আকাবেরে কেরাম যেইভাবে নিষ্ঠা সহকারে আল্লাহর জন্য করেছেন, আল্লাহর জন্য বলেছেন, আল্লাহ আমাদেরকে কবুল করে নাও, আল্লাহর জন্য বলবো, আল্লাহর জন্য করব, প্রয়োজনে জীবন দেব, কোনো স্বার্থ নিয়ে নয়, শুধুমাত্র আল্লাহর জন্য। সুন্নত তরিকায় হানা হন। কি তরিকায়? ন কা মাতিলেন? হানা হাইয়ুম দে হন তরিকায়? আল্লার নবীয়ে যে তরিকায় হাইয়ে, এই তরিকায়। মাদ্রাসা এগিন গঠন অইয়ে দে সুন্নতরে জিন্দা গরিবাল্লাই। কিনা বড় গরি হন। মাদ্রাসা এগিন তৈরি অইয়ে দে বেদাতরে দাফন গরিবাল্লাই। ঠিক কিনা বড় গরি হন। মাদ্রাসা এগুলো যতদিন থাকবে, আল্লাহর নবীর সুন্নাহর সাথে বেদাতের মিশ্রণ হতে পারে না, তৌহিদের সাথে শিরিকের মিশ্রণ হতে পারে না। ঠিক কিনা বড় গরি হন। আজিয়াত্তুন বেশ কয়েক বছর আগে আঁরার সাতকানিয়া এক মাদ্রাসার সবর আঁরা ছাত্র অইতে যাইবার সময়, আঁডি যাইবার সময় ইয়ান দি রাস্তাত বই বই টেঁয়া তুলের। ফুছার লইলাম দে, ওবা বক্তা হন হন আইবো? অমুক হুজুর আইবো বলে। অমুক হুজুর মানে আঁরার আকিদার, আঁরার লাইনর উগ্গা বক্তার নাম হইলাম। দুয়া উগ্গা আইবো, আর অইন্যাইন্য বক্তা অক্কলও আইবো, আঁরার বক্তা দুয়া উগ্গা আইবো। অমুক আইবো বলে হাঁছা না? উন আঁরারে জোয়াব দিল দে হাঁছা। ওবা অমুক আইবো বলে হাঁছা না? হদ্দে অমুক আইবো হাঁছা। আর উগ্গা মইধ্যে দি উডি হদ্দে, ওবা ইতারা কি ফুছার লদ্দে? হদ্দে অমুক অমুক বক্তা সম্পর্কে ফুছার লদ্দে। হদ্দে বক্তা আইবো ঠিক আছে, এডে মিসওয়াক এদ্দে ঢিলা কুলুকর ওয়াজ ন অইবো, এডে ফরির ওয়াজ ন অইবো, এডে জিহাদর ওয়াজ অইবো দে। নাউজুবিল্লাহ, বড় গরি হন। এই কথা যদি আপনি মিসওয়াকের প্রতি তিরস্কার করে কথা বলেন, যতই জিহাদের কথা বলুন না কেন, সাথে সাথে ঈমান ক্যান্সেল হয়ে গিয়েছে। আল্লাহর নবীর সুন্নত। দেওবন্দ মাদ্রাসা প্রতিষ্ঠা অইয়ে দে দ্বীনরে জিন্দা গরিবাল্লাই, সুন্নতরে জিন্দা গরিবাল্লাই। আঁরা সুন্নতর হতা হই, সুন্নতর হতার মইধ্যে মিসওয়াকর হতা আছে, ঢিলা কুলুকর হতা আছে, হানা হাইবার তরিকা, আদবর হতা আছে, ঘুম কেনে যাইয়ুম হতা আছে। নবী আলাইহিস সালাতু ওয়াস সালাম যা গরি গিয়ে ইন আঁরা আলোচনা গরি, সুন্নত মতে জীবন যাপন গরি। কওমি মাদ্রাসা একমাত্র মাদ্রাসা, যেই মাদ্রাসার মইধ্যে এলমও শিখা যায়, আমলও শিখা যায়। এলম ন শিখিলে, সবক ন শিখিলে যেভাবে মের দিয়া যায়, সবক অনুযায়ী আমল ন গইল্লে ফিডা দিয়া যায়। ঠিক কিনা বড় গরি হন? ইন অইলদে কওমি মাদ্রাসার ঐতিহ্য। আঁরার মাদ্রাসা এগিনে সুন্নত শিখায়, আঁরার মাদ্রাসা এগিনে ঘুম যনর আদব শিখায়, হানা হঅনর আদব শিখায়, ফেহানা ফেস্রাবর আদব শিখায়, আদব কায়দা শিখায়, সুন্নত শিখায়। শুধু তা নয়, এই সুন্নত মতো আমল করে আমরা মৌলিক জিহাদের প্রস্তুতি নেই। যখন নাস্তিক আর বেঈমানেরা ইসলামের উপরে আঘাত হানে, তখন সাথে সাথে এই কওমি মাদ্রাসার উলামায়ে কেরাম মাঠে ময়দানে তাদেরকে প্রতিরোধ করেন, প্রতিবাদ করে। আল্লাহর নবীর সুন্নাহ ছাড়া জিহাদ হতে পারে না। যে আল্লাহর নবীর সুন্নত অনুযায়ী জীবন যাপন না করে জিহাদের কথা বলবে, সেটি জিহাদ নয়, সেটি সন্ত্রাস হবে, সেটি হবে গদি দখলের জিহাদ। আমরা গদি দখলের জিহাদ করি না, আমরা ইসলামের বিজয়ের জিহাদ করি। আমরা জিহাদ করি, জিহাদের কথা বলি, যখন প্রয়োজন তখনই করি। হারা হারা গরি গিয়ে স্বাধীনতার ফরতে লইয়েরে আজিয়া ফইয্যন্ত অনরার চোগর সামনে। আল্লাহু আকবার। আঁরার মুরব্বি অল শুধু জীবন যাপন, সুন্নত অনুযায়ী জীবন যাপন গরি গিয়ে দে নয়। আল্লাহু আকবার। আঁরার মুরব্বি অল কেনগরি গরি গিয়ে দে? আঁরার মুরব্বি অলর মইধ্যে উগ্গা মুরব্বির নাম অইয়ে দে শেখুল হিন্দ মাহমুদুল হাসান রহমতুল্লাহি আলাইহি। শেখুল হিন্দ মাহমুদুল হাসান রহমতুল্লাহ আলাইহি। আঁই হামিশা হই, আঁই নিজেও কমজোর মানুষ, তারফরও মোতালা গরন দরহার। আঁরার মুরব্বি অলর জীবনী মুতালা গরন দরহার। অনরা যারা আঁরারে মহব্বত গরন, সাহাবা একরামর ইতিহাস ফরিবান, আল্লাহর নবীর সিরত ফরিবান, সাহাবা একরামর ইতিহাস ফরিবান, মুরব্বি অলর জীবনী ফরিবান, ভালোবাসা বাড়িবো। শুধু তথ্য বাড়িবো দে নয়, ভালোবাসা বাড়িবো। ফটিয়ার মুফতি সাব হুজুরর জীবনী ফরিবান, ফটিয়ার মুফতি সাব হুজুর হন্ডইল্যা মানুষ আছিল, মৌলানা হেফাজত সাব হুজুর রহমতুল্লাহ আলাইহির ঘটনা উনিবান, ফরিবান, হন্ডইল্যা হন মাফর মানুষ আছিল, বুঝত আইবো, মহব্বত সৃষ্টি অইবো, এই মতে আমল গরিবার তৌফিক অইবো। ঠিক কিনা বড় গরি হঅ। এ মুসলমান ভাই বন্ধু, আল্লামা মাহমুদুল হাসান শেখুল হিন্দ রহমতুল্লাহ আলাইহি অ মিয়া মারা গেইয়ে। গোসল দিয়াইন্যা অক্কলে গোসল দিয়ার, যেঁত্তে গোসল দিয়াইবাল্লাই জামা খোলা গেইয়ে। ওরে মুসলমান, এক্কিনি গরি ভাবিবা, অনত্তুন ভাবা ফরিবো, আঁত্তুন ভাবা ফরিবো। ঘরর মইধ্যে যেই জুব্বা আছে, জুব্বা ইবা মরণর ফরে ন থাকিবো। ঘরর মইধ্যে জ্যাকেট আছে, মরণর ফরে জ্যাকেট ন থাকিবো। ঘরর মইধ্যে আতর মইধ্যে ঘড়ি আছে, মরণর ফরে ঘড়ি ন থাকিবো। সমস্ত শরীলর হঅর বিয়াগিন এক্কান এক্কান খুলি ফেলাইবো। অনর আতর মইধ্যে উগ্গা দামি মোবাইল আছে। অ মিয়া, আজিয়া মারা যাইবান, এই দামি মোবাইল ইবা অনর ন থাকিবো, ইবা আরেকজনর আতত যাইবো গই। এ মুসলমান ভাই বন্ধু অল, এই হতা ইয়ানরে সব সময় ভাবনাত রাহা ফরিবো। موت کو مت دور سمجھو، موت ہے ہر دم قریب۔ موت کو مت دور سمجھو، موت ہے ہر دم قریب۔ کون ہوگا یار تیرا گور جانے کے لیے؟ موت کو سمجھا ہے غافل اختتام زندگی، در حقیقت موت ہے صبح دوام زندگی۔ শেখুল হিন্দ সাব রহমতুল্লাহ আলাইহির শরীলত্তুন মিয়া হঅর যেঁত্তে খুলি ফেলাইয়ে, হুজুররে বলে মিয়া গোসল দিয়াইবাল্লাই হাড়র উঅর তুইল্যে, মিয়া ফানি ঢালের, হঠাৎ গরি গোসল দিয়াইন্যা অলে দেহেদ্দে, কোমরর মইধ্যে এক্কান গোস্ত নাই, শুধু হাড্ডি, সাদা সাদা হাড্ডিগিন ভাসি উডিয়েরে রইয়ে। এ মুসলমান ভাই বন্ধু অল, ফরিবারর সদস্য অলত্তুন ফুসার লইয়ে, হুজুরর শরীলর মইধ্যে ইন কিয়র দাগ? আশেফাশে মানুষত্তুন ফুসার লইয়ে, হনো কিয়া হইত ন ফারে। শেখুল হিন্দ মাহমুদুল হাসান দেওবন্দি রহমতুল্লাহ আলাইহি, শেখুল হিন্দ সাব রহমতুল্লাহ আলাইহির ঐতিহাসিক ছাত্র আল্লামা হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি, যিবা আঁরার উস্তাদ, উস্তাদর উস্তাদ, যিবা আঁরার রুহানি ফিতা, হযরতে হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি হনো দূরর জাগার মইধ্যে আছিল, জানাজার মইধ্যে দেরি গরিয়েরে আইস্যে। এ মুসলমান ভাই বন্ধু অল, বেয়াগুনে আইয়েরে ইবারে বেড়াই ধইরগে। হুজুর, এক্কান হতা আঁরা হনে কিয়া হল গরিত ন ফারির, আঁরা হনে কিয়া ঠার ন ফাইর। হুজুর, অনে এক্কিনি গরি আঁরারে হঅন না, হুজুরর শরীলর মইধ্যে গোস্ত কা নাই, হুজুরর শরীলর গোস্ত বেয়াগিন হড়ে গেইয়ে দে? এ মুসলমান ভাই বন্ধু অল, আল্লামা হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি চোগর ফানি ছাড়ি দিয়ে। হযরতে হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি এবার মিয়া জানাজার সামনে গেইয়ে, হঅদে অনরারে হইয়ুম, জানাজার মাডর মইধ্যে হইয়ুম। জানাজার মাডর মইধ্যে যাই ইক্কা ইক্কা হাঁদের, হতা হইত ন ফারের। কেন মুখলেস আছিল মিয়া আল্লামা শেখুল হিন্দ রহমতুল্লাহ আলাইহি, মাওলানা হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি ফরমাদ্দে, যেঁত্তে মাল্টার জেলহানার মইধ্যে শেখুল হিন্দ রহমতুল্লাহ আলাইহি আছিল, ফোঁয়ারে মিয়া হযরত হুসাইন আহমদ মদনী আছিল। মাল্টার জেলর মইধ্যে ইংরেজ অক্কলে, জালেম অক্কলে হুজুররে ইংরেজ অলর ফক্কে ফতোয়া দিবাল্লাই, ইংরেজ অলর বিরুদ্ধে হোয়ানি বন্ধ গরিবাল্লাই, অ মিয়া বেত্রাঘাত গরি গিয়ে, বেত দিয়েরে ফিট্টে, অ মিয়া মুখদি হনো হতা ইংরেজর ফক্কে বাইর ন অয়। শেষ ফইয্যন্ত লোভ দেহাইয়ে, টিঁয়া লাগিলে টিঁয়া দিয়ুম, ফদ লাগিলে ফদ দিয়ুম, যিয়ান চঅ ইয়ান দিয়ুম, মগন ইংরেজর ফক্কে আই যঅ গই। আল্লামা শেখুল হিন্দ রহমতুল্লাহ আলাইহি কি জবাব দিয়ে মিয়া? আঁরা তো টাকার গোলাম নয়, ঠিক কিনা বড় গরি হঅ। আরে, আঁরার মুরব্বি অলর গুণাগুণ এগিন গাইয়েরে, শুধু গাইয়েরে হনো ফায়দা নাই। هنر بنما اگر داری نه گوهر، گل از خار است ابراہیم از آزر، چونکہ نارا طبیعت بے ہنر بود، پیمبر زادگی قدرش نیفزود۔ হতা ইয়ান মনত রাহা ফরিবো। আঁর বাফ এন আছিল, আঁর দাদা এন আছিল, শুধু গাইলে ন অইবো। অনর ভিতর কি আছে ইয়ান এক্কিনি চঅ। আঁরাত্তুন ইন হোয়া ফরেদ্দে, আঁরার ইমান তাজা অইবার লাই, ইমান জাগ্রত হওয়ার জন্যে আমাদের আকাবেরে কেরাম যেইভাবে নিষ্ঠা সহকারে আল্লাহর জন্য করেছেন, আল্লাহর জন্য বলেছেন, আল্লাহ আমাদেরকে কবুল করে নাও, আল্লাহর জন্য বলবো, আল্লাহর জন্য করব, প্রয়োজনে জীবন দেব, কোনো স্বার্থ নিয়ে নয়, শুধুমাত্র আল্লাহর জন্য। আল্লাহ সকলকে তৌফিক দান করুন, আমিন। শেখুল হিন্দ রহমতুল্লাহ আলাই, আল্লাহু আকবার, হোসেন আহমদ মদনী রহমতুল্লাহ আলাই বয়ান ফরমাদ্দে, আঁর হুজুররে ইংরেজ অক্কলে বেত দি ফিট্টি, ঠান্ডা দি হষ্ট দিয়ে, গরম দি হষ্ট দিয়ে, উয়াস রাহি হষ্ট দিয়ে, উরগুমা রাহি হষ্ট দিয়ে, মগর ইংরেজর পক্ষে উগ্গা শব্দ আঁরার হুজুরর মুখত্তুন বাইর ন অয়। সর্বশেষ তারা গরম লোয়া আইন্নে, গরম লোয়া। উগ্গা জীবিত মানুষ, উগ্গা জীবিত মানুষ, সুস্থ মানুষরে, এ মুসলমান ভাই বন্ধু অল, সমস্ত হাঁসর কুলি গরম লোয়া আনি হুজুররে বলে সেক দিতো মিয়া, একবার সেক দিতো। হুজুররে হইতো বা কেন লাগের, কি মজা লাগের। এবার ইংরেজর ফক্ষে হইবা না ন হইবা? এরপরে বলে আবার সেক দিতো, আবার প্রস্রাব গইত্তো, আবার সেক দিতো, আবার প্রস্রাব গইত্তো। শরীর ক্ষত বিক্ষত গিয়ে গই, গোস্ত ঝরি ঝরি ফরি গিয়ে গই। হুজুর মিয়া ইংরেজর সামনে মাথা নত ন গরে, হকত্তুন ন লরে, হকর উঅরে অটল থাই গিয়ে গই। এ মুসলমান ভাই বন্ধু অল, এত বড় ঘটনা, ও হোসেন আহমদ মদনী, অনে আঁরারে জীবনত এতদিন কেনে ন হইলা? শেখুল হিন্দ রহমতুল্লাহ আলাই এতদিন ফইজ্জন্ত কেনে আঁরারে বয়ান ন গইল্লো? হোসেন আহমদ মদনী রহমতুল্লাহ আলাই ফরমার, হঅদে অবা, এদিকিন শরীরত্তুন গোস্ত গেইয়ে দে, রক্ত গেইয়ে দে, মানুষরে হই ফেলাইলে তো আল্লাহর হাছে ফা ন যাইবো। এ হতাল্লাই আঁর হুজুরে আঁরে মানা গরি গিয়ে, জীবনত হনো কিয়ারে ন হইবার লাই। হঅদে আঁই সামান্যটুকুন খাব্বাব ইবনুল আরতর সুন্নত আদায় গরি গি। আঁই আল্লাহর নবীর সাহাবা খাব্বাব ইবনে আরতর সাথে জন্নতি অইবার লাই, দুনিয়ার মানুষরে দেহাইবার লাই নয়, উনাইবার লাই নয়। খবরদার, আঁই যেতদিন মারা ন যাই, এই ঘটনা হনে কিয়ারে বয়ান ন গরিবা, হনো কিছু হাইবার লাই নয়, ফাইবার লাই নয়। তোয়াইয়ে দে হারে বড় গরি হঅ, লা ইলাহা ইল্লাল্লাহ, জোরে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ما در دو جهان غیر خدا یار نداریم، ما در دو جهان غیر خدا یار نداریم، جز یاد خدا هیچ دیگر کار نداریم. ما هیچ نداریم، غم هیچ نداریم، دستار نداریم، غم پیچ نداریم. تجھے ڈھونڈتا ہوں، تجھے ڈھونڈتا ہوں، تیری راہ کدھر ہے بتا دے خدایا، تیری راہ کدھر ہے بتا دے خدایا۔ ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাই হামিশা বলে শের ইবা ফইত্তো বইয়া। হারে তোয়াদ্দে? ও নকল মাতিলেন, تجھے ڈھونڈتا ہوں, আঁরা তো নকল গরিদ্দি, আঁরা তো নকল গরিদ্দি। আল্লাহ, ফটিয়ার মুফতি হযরত নানুপুরি হুজুর রহমতুল্লাহ আলাই হামিশা এক্কান দোয়া গইত্তো, আল্লাহ, ফটিয়ার মুফতি সাব হুজুররে সাগর দিয়ো, আঁরারে ফোড়া দান গরো না। ও আল্লাহ, ফটিয়ার মুফতি সাব হুজুররে সাগর দিয়ো, আঁরারে এক্কিনি ফোড়া দান গরো না। ফটিয়ার মুফতি সাব হুজুর ঐতিহাসিক একজন আল্লাহর ওলি, ঐতিহাসিক আল্লাহর ওলি। অনে সমস্ত ওলির শান আলাদা আলাদা, ফটিয়ার মুফতি সাব হুজুরর শান সম্পূর্ণ আলাদা। সুবহানাল্লাহ। সম্পূর্ণ আলাদা। পটিয়ার মুফতি সাহেব হুজুর রহমতুল্লাহ আলাই একমাত্র মাদ্রাসার বানি, যিবা মাদ্রাসা বেনা গরিয়েরে, মাদ্রাসা বেনা গরি গিয়ে, মাদ্রাসা উঠতে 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 পটিয়া মাদ্রাসা ফুরি দিয়ে অইবো, ফুরি দিয়েরে ধুঁয়া উডের, ফুরি দিয়েরে ধুঁয়া উডের, বেয়াগ্গুন হাঁদের, পটিয়ার মুফতি সাহেব হুজুর বলে আঁসের, জোরে হঅ না সুবহানাল্লাহ। হুজুর, অনত্তুন হনো ফেরেশানি কে নাই? হদ্দে উবা ফেরেশানি কিয়র? আঁই তো দেহিদ্দে, পটিয়া মাদ্রাসা ফুরা, আগুন যেদ্দুর উইট্টে, ধুঁয়া যেদ্দুর উইট্টে, পটিয়া মাদ্রাসার বিল্ডিং এদ্দুর উচা অইবো, জোরে হঅ না সুবহানাল্লাহ। বাংলাদেশর ইতিহাসত সর্বপ্রথম মাদ্রাসা সাততলা আজানহানা গরি গিয়ে দে পটিয়া মাদ্রাসায়। ইন পটিয়ার মুফতি সাহেব হুজুর রহমতুল্লাহ আলাইহির ভবিষ্যৎবাণী। পটিয়ার মুফতি সাহেব হুজুর রহমতুল্লাহ আলাইহির ভবিষ্যৎবাণী। মাদ্রাসা ফলে ফুলে ভরপুর অইয়ে, মজা হাসিল গরিবার টাইম অইয়ে। পটিয়ার মুফতি সাহেব হুজুর রহমতুল্লাহ আলাইহি মুহতামিম ছাড়ি দিয়ে। জোরে হঅ না সুবহানাল্লাহ। বাজি অল, এক্কিনি গরি শিক্ষা লঅ ইয়ত্তুন। আঁরা এক্কিনি শিক্ষা লইবাল্লাই তৌফিক দান গরক, আমিন হঅ। পদ ছাড়া, পদ ছাড়া, ক্ষমতা ছাড়া, নিজের চাহিদা ছাড়া আমরা কথা বলি না। আমার ভাইয়েরা, আমরা যদি আমাদের আকাবেরদের উত্তরসূরি হতে চাই, আমাদের কথা বলতে হবে, আমাদের চলতে হবে নিঃস্বার্থ আল্লাহর জন্য, আল্লাহকে পাবার জন্য। আল্লাহ আমাদের সকলকে তৌফিক দান করুন, আমিন। শেখুল হিন্দ রহমতুল্লাহ আলাইহি হদ্দে, ওয়া, আঁই তো গুস্ত ঝরাইয়্যি দে খব্বাব ইবনুল আরতে গুস্ত ঝরাইয়্যে দে এতাল্লাই। জোরে হঅ না সুবহানাল্লাহ। খব্বাব ইবনুল আরতর ঘটনা, আঁই এক্কে গেলে তো আরো লাম্বা অই যাইবো গই। খব্বাব ইবনুল আরতর ঘটনা অনরা জানন, গুস্তর টুকুরা ঝরি ঝরি ফরি গিয়ে গই, জ্বলন্ত আগুনর উঅর শুয়াইয়্যে। খব্বাব ইবনুল আরতর গুস্ত যে হতাল্লাই ঝরি গিয়ে, হদ্দে আঁর গুস্ত এ হতাল্লাই ঝরি গিয়ে। এ হতাল্লাই আঁই তো চাইদ্দে খব্বাব ইবনুল আরতর মতো অইয়েরে হুজুরর ফোয়ারে হাশর অইবাল্লাই। আল্লাহু আকবার। মাওলানা ইলিয়াস রহমতুল্লাহ আলাই, দেওবন্দ মাদ্রাসার ছাত্র, দেওবন্দ মাদ্রাসার ছাত্র, মাওলানা ইলিয়াস রহমতুল্লাহ আলাই, তাবলিগ জামাতর বানি, দাওয়াত লই গিয়ে। জেন্টলম্যান, ফইসাওয়ালা, দাওয়াত লই গিয়ে। দাওয়াত যেঁত্তে দিয়ে, গোস্সা উইট্টে। গোস্সা উইট্টে দে বলে দোয়ানত্তুন লামি হুজুররে উগ্গা চোয়ার মারি গিয়ে। হুজুররে চোয়ার, চোয়ারর উঁয়ার হুজুর মেডিত ফরি গিয়ে। মেডিত কে ফরি গিয়ে? মেরা। দুর্বল আছিল, মেরা আছিল। ফেডু ন আছিল। শরীর মোটা ন আছিল, স্থূল ন আছিল, হালকা ফাতলা আছিল, ফরি গিয়ে গই মেডিত। মেডিত্তুন উডিয়েরে ফোশাক টোশাক ঝারি গিয়ে। ঝারিয়েরে ইলিয়াস রহমতুল্লাহ আলাই ঘুরাইয়েরে আর উগ্গা মারি ন ফাইত্তো। মাওলানা ইলিয়াস রহমতুল্লাহ আলাই কি জোয়াব দিয়ে হইত ফারন না? আল্লাহু আকবার। মাওলানা ইলিয়াস রহমতুল্লাহ আলাই জোয়াব দিয়ে দে, "इलियास मार खाया, इलियास मार खाया, इलियास गिर गया, इसलिए मार नहीं खाया। इलियास कमज़ोर है, इलियास दुबला है, ইলিয়াস মার খেয়েছে, পড়ে গিয়েছে, এজন্য মার খায়নি। ইলিয়াস দুর্বল, ইলিয়াসের শারীরিকভাবে শক্তি নেই, সেজন্য মার খায়নি। इलियास इसलिए मार खाया है, अल्लाह के नबी ने दावत देने के लिए गया और मार खाया। আল্লাহর নবী দাওয়াত দিতে গিয়েছেন, মার খেয়েছেন, সেজন্য ইলিয়াস মার খেয়েছে। আমরা সুন্নতের কথা বলি, আমরা পুরা জীবন নরম নরম সুন্নত আদায় করি, সুন্নত আদায় করে ঈমানকে মজবুত করি, সেই ঈমান নিয়ে আমরা চূড়ান্ত জিহাদের জন্য প্রস্তুত নিতে থাকব, প্রস্তুত নেব। যখন প্রয়োজন হবে বুকের তাজা রক্ত ঢেলে দিয়ে ইসলামকে চূড়ান্তভাবে বিজয়ী করে ছাড়বো। কারা কারা রাজি আছেন, হাত উঠিয়ে দেখিয়ে দেন। আল্লাহ আমল গরিবার তৌফিক দান গরক, আমিন হঅ। ওয়া, ফজরর নামাজর হতা ভুলি গেলেও জিহাদ গরি ন ফারিবা। ফজরর নামাজর হতা ভুলি গেলেও জিহাদ গরি ন ফারিবা। বেনামাজি, নামাজ ছেড়ে দিয়ে জিহাদ হয় না। আল্লাহর নবীর সুন্নাহ ছেড়ে দিয়ে জিহাদ হয় না। আল্লাহর নবীর সুন্নতকে আঁকড়ে ধরতে হয়, গায়েবী মদত তখনই আসে। ঠিক কিনা বড় গরি হঅ মুসলমান? আল্লাহ আঁরা বেয়াগ্গুনরে ব্যক্তি জীবনত, পারিবারিক জীবনত ফুরাফুরি ইসলামর উঅর আইবাল্লাই আল্লাহ তৌফিক দান গরক, আমিন হঅ। বড় ব্যথা লাগে, বড় ব্যথা লাগে। দিনদার মানুষ, ইবা দিনদার, ইবা নমাজ ফরে, ঘরর ফোয়া নমাজ ন ফরে। ইবা নমাজ ফরে, ইবার মাইয়াফোয়া নমাজ ন ফরে। ইবা নমাজ ফরে, ইবার ফ্যামিলির মধ্যে ইবা নামাজি, ইবার ফ্যামিলিত বেফরদগি। আল্লাহু আকবার, আল্লাহু আকবার। درد دل کس کو کہوں، کوئی تو غمخوار نہیں۔ درد دل کس کو کہوں، کوئی تو غمخوار نہیں۔ اے خدا تیرے سوا کوئی مددگار نہیں۔ عجب درد است اندر دل، اگر گویم زباں سوزد، اگر در دل نهاں دارم، دماغ و استخوان سوزد۔ এ মুসলমান ভাই বন্ধু অল, অবাজি ওয়াইজে ওয়াজ গরে, তার ঘরর মইধ্যে দ্বীন নাই। মুহাদ্দিসে হাদিস ফরায়, তার ঘরত দ্বীন নাই। ইমামে ইমামতি গরে, তার ঘরর মইধ্যে দ্বীন নাই। ও তবলিগওয়ালা তবলিগ গরে, তার ঘরর মইধ্যে দ্বীন নাই। খবরদার মুসলমান ভাই বন্ধু অল, ডবল স্ট্যান্ডবাজি ন গরিবা। আল্লায় অনরে দেহের, আল্লায় অনর আমল দেহের। অবাজি মানুষরে যিয়ান ওয়াজ গরো, ফরিবাররে তার 100 গুণ গরিবা। মানুষর উঅরে যিয়ান এপ্লাই গরো, নিজর জীবনর মইধ্যে ইয়াত্তুন বেশি গরিবা। আল্লায় আঁরে তৌফিক দক, অনরেও তৌফিক দান গরক, আমিন। আল্লায় আমল গরিবার তৌফিক দান গরক, আমিন হন। আঁরা যেঁত্তে ঘুম যাইতো যাইয়ুম, আঁরা যেঁত্তে হানা হাইতো যাইয়ুম, হানা হঅনর সুন্নত বুলি হইলাম, 1 নম্বর ডান আতে হন। হানা হন আতে হা ফরিবো দে? নকা মাতিলেন? হানা হন আতে হা ফরিবো দে? ডান হাতে। সহিহ বুখারী শরীফ, সহিহ বুখারীর হাদিস, সহিহ মুসলিমর হাদিস। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ঘরত উগ্গা মানুষ আছিল, ফোয়া আছিল, ফোয়া, ফর মানুষ অইয়ে দে। হযরত ওমর ইবনে আবি সালমা। নাম অইয়ে দে ওমর ইবনে আবি সালমা রাদিয়াল্লাহু তাআলা আনহু। ইবার আলাদা ঘটনা আছে, ন হইয়ুম আঁই। হযরত ওমর ইবনে আবি সালমা ফরমাদ্দে, হঅদে আঁই রসুলে পাকর ফোঁয়ারে হানা হাইতাম। আঁই গুরা ফোয়া আছিলাম। এ হতাল্লা হানা হনো সময় ডেনত্তুন হাইতাম, হনো সময় বামত্তুন হাইতাম, হনো সময় সামনত্তুন হাইতাম, হনো সময় ফিছনত্তুন হাইতাম। যিয়ানদি যিয়ানদি মজা ইয়ানদি ইয়ানদি আত দিতাম দে। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁরে আদব শিক্ষা দিয়ে, يا غلام سم الله, হানা হাইবার সময় 1 নম্বর আল্লাহর নাম লইবা। হার নাম? وكل بيمينك, ডান আত দিয়েরে হাইবা। وكل مما يليك, তোঁয়ার ফাশত্তুন হাইবা, চাইরো মিক্কাত্তুন ন হাইবা। ইয়ানত্তুন আঁরা কি বুঝিত ফাইল্লাম? ইবা সহিহ হাদিস। কি বুঝিত ফাইল্লাম? বুঝিত ফাইল্লাম আঁরা নিজেরা ইন আমল গরি গিয়ুম, ফোয়াছারে শিক্ষা দিয়ুম। ফোয়াছারে? নকা মাতিলেন? ফোয়াছারে শিক্ষা দিয়ুম। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নিজে আমল গরি গিয়ে, ফোয়ালরে কি দিয়ে? শিক্ষা দিয়ে। ইয়ান দি আঁরা তিন্নান আদব ফাইলাম। 1 নম্বর ডান আতে হা ফরিবো, 2 নম্বর বিসমিল্লাহ গরি হা ফরিবো, 3 নম্বর নিজর ফাশত্তুন হা ফরিবো। চাইরো মিক্কাত্তুন তোয়াই তোয়াই যিয়ানদি ফোয়াদ্দে দেহি ইয়ানদি আত দন, ইয়ান অভদ্রতা। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ভদ্রতার শিক্ষা দিয়ে। আল্লাহর রসুলর সামনে উগ্গা মাইনষে হানা হার। আল্লাহর রসুলর সামনে উগ্গা মাইনষে হানা হার, মুসলিম শরীফর হাদিস। বাঁ আতে হার। রসুলে পাকর সামনে বাঁ আতে হার। আল্লাহর রসুলে ফরমাদ্দে, উয়া ডান আতে হ। উয়া ডান আতে হ। ই হঅন সুন্নত। তবে শান অনুযায়ী হঅন এরি। অনত্তুন বড় মানুষ, হেকমতর সাথে হোয়া ফরিবো। অনর উয়াইরগে মানুষ, হেকমতর সাথে হোয়া ফরিবো। অনর ছোড মানুষ, এই হিসাবে হোয়া ফরিবো। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, উয়া ডেন আতে হ। মানুষ ইবা হঅদে, أنا لا أستطيع। আঁই ডেন আতে হাইত ন ফারি। আঁই ডেন আতে হাইত ন ফারি। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, لا استطعت। তুঁই ডেন আতে হাইত ন ফারিবা। তুঁই ডেন আতে, মানুষ ইবা হতা মিছা হতা হইয়ে, আঁই ডেন আতে হাইত ন ফারি হইয়ে দে মিছা হতা হইয়ে। আল্লাহর রসুলে ফরমাদ্দে, তুঁই হাইত ন ফারিবা। ইবার মৃত্যু ফইজ্জন্ত বলে ডেন আত ইয়ান সুজা অই গিয়ে দে, আর বেঁহা গরি ন ফারে। রসুলে পাকর অভিশাপ ফরি গিয়ে দে। মসজিদর মধ্যে গেলে আঁরা বেগ্গুন চেয়ারম্যান অই যাই। ফত্যেক মসজিদর মধ্যে চেয়ার দুই চাইর 10খান, 20খান, 30খান। চেয়ারর নোয়াজ ফরন তো হনো সুরত নাই, কিতাবর মধ্যে হনো সুরত ন লেহা অইবো। কিতাবর সুরত অইয়ে দে দুয়া। উগ্গা অনে থিয়াই ফরিবেন, ন ফাইল্লে বই ফরিবেন। এরফরে ন ফাইল্লে শুই ফরিবেন। হ্যাঁ না বাজি? তরিকা তো দুয়া, উগ্গা বই ফরন আর উগ্গা থিয়াই ফরন। অনে বই ফরিবেন, নইলে থিয়াই ফরিবেন। হুজুর, আঁই ন ফারি। তুই ন ফারিবি। হুজুর, আঁই ন ফারি। তুই? নকা মাতিলেন? আঁই ন হইয়ুম, বদদোয়া আঁই ন দিয়ুম। রসুলে পাকে দি রাইক্কে। আর যদি রসুলে পাক সাল্লাল্লাহু আলাইহি, আল্লাহু আকবার। আঁরা তো হযরত আইসা হুজুর রহমতুল্লাহ আলাইহিরে ভালা গরি দেইক্কি। আগর মুরব্বি অলরে আঁরা ন দেহি। আঁরা যুনরে দেইক্কি, আঁরার ফোয়া অলে ন দেহের। আঁরা মুরব্বি উন দেহির দে, আঁরার ফোয়া, আঁরার নাতি ফুতি অলে উনরে ন দেহের। আইসা হুজুর রহমতুল্লাহ আলাইহি যারা যারা দেইক্কি, আঁরার বয়সর মানুষ, বেগ্গুনত্তুন মনত থাহানর হতা। ফটিয়া হুজুররে লই যাইতো দে চেয়ারত গরি, আঁডি ন ফাইত্তো। গাড়িত তুলিতো দে চেয়ারত গরি, চেয়ারত এন্ডিল্লা বাঁশ বাঁধি, গাছ বাঁধি, হাইট্টা বানাই, ফালকি বানাই, ইয়ানত চড়াই, হুজুররে গাড়ি ফইজ্জন্ত লই যাইতো, হুজুর গাড়িত বইস্তো। ইয়ত্তুন আবার স্টেজ ফইজ্জন্ত আইনতো, চেয়ারত গরি অদে অদে ফালকিত গরি। এন্ডিল্লা হুজুর ইবা, এসিবা নামাজ কেন গরি ফরিবো অনরা হন চাই? ইবাত্তুন নেড়ি নেড়ি ফরন দরহার ন? ডঁর চাই এক্কান সোফা লইয়েরে নমাজ ফরন দরহার ন? আল্লাহু আকবার। আঁরা হাজি সাব হুজুর রহমতুল্লাহ আলাইহিরে দেক্কি দে, নমাজত মসজিদত বেয়াগ্গুনর আগদি ঢুকিবো। ঢুকিয়েরে বইবো, বইয়েরে বড়ি সুন্নত ফরিবো। সুন্নত নামাজ, নফল নামাজ, বই ফরিত ফারিবেন, চেয়ারত বই ফরিত ফারিবেন, দেবালর মইধ্যে এলান দি ফরিত ফারিবেন, মানা নাই। তবে সোয়াব হম অইবো। ওজর ছাড়া ফইল্লে কি অইবো? সোয়াব হম অইবো। হযরত হাজি হুজুর রহমতুল্লাহ আলাইহি এন্ডইল্লা কমজোর মানুষ, সুন্নত ফরিবো। মসজিদত যাই বইয়েরে সুন্নত ফরিবো। হডে বই? চেয়ারত নয়, মেডিত বই। মেডিত বইলে হুজুর লাভ কি? চেয়ারত বইয়ন বইয়ন, মেডিত বইয়ন বইয়ন। চেয়ারত বইলে চেয়ারম্যান না লাই অহংকারী লাগে। আর মেডিত বইলে ফইরন না লাই। আল্লাহর হাছে অনে ফইর বনি যাইবা দে না চেয়ারম্যান বনি যাইবা দে? বনো কা মাতিলে? আল্লাহর হাছে আঁরা কি বনি যাইয়ুম দে? ফইর বনি ন নে, আল্লাহ হদে আঁর হাছে সইদা দে। এল্লা, আচ্ছা, আল্লাহ সইদা ন শিখাইয়ে দে, আর এক্কান শিখাই ন ফাইত্তো? এন এন গইল্লে, অন্যান্য গ্রুপ, ধর্ম অলে যেন গরে, এন এন গইল্লে ন অইতো? আল্লাহ হদে আঁর হাছে সইদা দে। কপাল ঠেকাও। কিয়া? আল্লাহর হাছে আঁরা নরম, দুর্বল, এক্কেবারে কিচ্ছু না, ইয়ান প্রকাশ গরি ফেলে। তো চেয়ারত বইলে বাজি ইয়ান প্রকাশ অইবো না? হডে প্রকাশ অইবো দে? অনে মেডিত বইয়ো, মেডিত বইয়েরে রুকু গরো, রুকু গরিত ন ফারর, এক্কিনি গরি ঝুকো, সিজিদার লাই আর এক্কিনি বেশি ঝুকো, হার হাছে ঝুকিলাম দে? অনে কা মাতিন না, হার হাছে ঝুকিলাম দে? تجھے ڈھونڈتا ہوں، تجھے ڈھونڈتا ہوں، تیری راہ کدھر ہے، بتا دے خدایا۔ توئی مطلوب اگر نزدیک و دورم، توئی مقصود اگر مشغول غیرم۔ ترکت الدنیا وما فیہا، الہی انت مقصودی ورضاؤک مطلوبی۔ এই এবারত্তান হার হইতে পারেন না? ইয়ান বাইতুশ শরফর পীর সাব হুজুর মৌলানা আব্দুল জব্বার সাব এই এবারত্তান জিকিরর মাঝখানদি হইতো। অনরা যারা হনো সময় ইতান জিকির দেইক্কন, অনরা উইন্নন। الہی انت مطلوبی ورضاؤک مقصودی، ترکت الدنیا وما فیہا، تقبل منا انک انت السمیع العلیم۔ ও আল্লাহ, আঁর কামনা অইয়্যে দে তোঁয়ার রেজামন্দি। ও আল্লাহ, আঁর মতলব অইয়্যে দে তুঁই আল্লাহ, আঁর মকসুদ অইয়্যে দে তোঁয়ার রেজামন্দি। ও আল্লাহ, দুনিয়ার বেয়াগ্গিন ছাড়ি দিলাম, তোঁয়ার দরবারত আইলাম। আল্লাহ, মুখে হই দিয়ানরে এক্কিনি কবুল গরি লও। تقبل مني إنك أنت السميع العليم। এ হতাল্লাই মুসলমান, আঁরা মসজিদত যাইদ্দে আল্লাহরে ফাইবাল্লাই, আল্লাহরে রাজি খুশি গরিবাল্লাই। আল্লাহ বড় রাজি অই আল্লাহরে সিজিদা দিলে, আল্লাহ বড় রাজি অই আল্লাহর সামনে নম্রতা প্রকাশ গইল্লে, আল্লাহর সামনে নম্রতা অইবো দে। অনে মেডিত বইবা, থিয়াইত ন ফারর, মেডিত বইবান, মেডিত বইয়েরে রুকু সিজিদা গরিবান, রুকু সিজিদা হুজুর গরিত ন ফারি, কোমরত বেথা গিয়ে গই, রুকু সিজিদা গরিত ন ফারি, হনো অসুবিধা নাই, রুকুর লাই বুলি এক্কিনি গরি ঝুকিবা, হদ্দুর ঝুকিবা, ফেকার কিতাবর মইধ্যে আছে, অনে আঁডুর মইধ্যে আত দিয়েরে, অনর মাথা উয়া আঁডু ফইয্যন্ত যাইবো। রুকুর লাই হদ্দুর যাইবো দে? এনগরি অনে বইয়েরে যদি এরে এডে আত দি এনগরি নিয়রন, মাথা ইবা যদি এরে আঁডুর বরাবর অইয়্যে দে রুকু গিয়ে। একবারে নিয়রা ফইত্তো ন। আঁডুর বরাবর অইলে কি অই গিয়ে গই? সুবহানাল্লাহ বড় গরি হন না। রুকু অই গিয়ে গই। হুজুর সিজিদা কেনগরি গরিয়ুম? হদ্দে আরেক্কিনি গরি বেশ ঝুকিবা। আরেক্কিনি গরি যেদ্দুর ফারা যায়, আরেক্কিনি গরি বেশ ঝুকিবা। আল্লাহু আকবার। অনে কমজোর মানুষ, অনে দুর্বল মানুষ, অনে অসুস্থ মানুষ, অনর নামাজ। আরে মিয়া, সুস্থ মানুষে নামাজ ফরের, সুস্থ মানুষর নামাজর সওয়াব আলাদা, কিন্তু অনে দুর্বল মানুষ, চাইলে ন ফরিয়েরে ফাইত্তা, আল্লাহর ভালোবাসা লই এই দুর্বলতার মইধ্যে, এই কমজোরির মইধ্যে উজু বানাই মসজিদত আইগিয়ো গই দে, আল্লাহ দেহের না ন দেহের? নকা মাতিলা রে বাজি, আল্লাহ দেহের না ন দেহের? সমস্ত সুবহানাল্লাহ সওয়াব এক ডইল্লা নয়। আঁর সুবহানাল্লাহ, হুজুরর সুবহানাল্লাহ এক ডইল্লা নয়। হুজুরর সুবহানাল্লাহ সওয়াব অনেক গুণ বেশি, আঁর সুবহানাল্লাহ সওয়াব হম। কিয়া? এখলাস হম দেই, আন্তরিকতা হম দেই। অনে দুর্বল মানুষ, কমজোর মানুষ, আন্তরিকতাপূর্ণ লইয়েরে সিজিদা দিলেন, সওয়াব বেশি অইবো দে না হম অইবো দে? নকা মাতিলা রে বাজি? সিজদা দি ন ফারো, ঝুইক্কো দে, মগর আল্লাহ দেহের না ন দেহের? এই ঝুকানি যদি আল্লাহ কবুল গরি ফেলাইয়ে দে অয়, ও বাজি বোয়াই দিয়ো। আল্লাহ বলে বন্দারে ফার গরাইবার লাই আল্লাহ হাজার হাজার রাহাত নামাজ, হাজার হাজার সিজদা, বেয়াগ্গিনর ফরা ফরিবো, তবে বেয়াগ্গিনর মিক্কা আল্লাহ ন চাইবো। আল্লাহ বলে উগ্গা সিজদা চাইবো দে উয়া। আল্লাহ যদি এক্কান জিনিস চাইবো দে, আল্লাহু আকবার। উগ্গা সাহাবা হদ্দে, আঁই যদি এ হতা জানিত ফাইত্তাম, আঁই যদি এ হতা জানিত ফাইত্তাম, আঁর উগ্গা সিজদা আল্লাহ কবুল গরিগিয়ে, এ হতা যদি আঁই জানিত ফাইত্তাম, আঁই এহন মরিবার লাই বুলি প্রস্তুত থাইকতাম। জোরে হন সুবহানাল্লাহ। কে আল্লাহ উগ্গা সিজদা কবুল গরি লইছে গই। আল্লাহ বেয়াগ্গুনরে আমল গরিবার তৌফিক দান গরক, আমিন হন। অইলে থিয়াই নামাজ, নইলে বই নামাজ। তুজু চেয়ারত এব্বরে উড়া ফরিবো নাকি? ফারিবেন। হনে ফারিবো দে? যিবা বইলে উডি ন ফারে। যিবা বইলে, আইজ শেখ হুজুর রহমতুল্লাহ আলাইহি সুরত ইয়ান তো ন হইলাম। ওবা, রাহম, 1 মিনিট। আইজ শেখ হুজুর রহমতুল্লাহ আলাইহি সুরত ইয়ান তো ন হইলাম। আইজ শেখ হুজুর রহমতুল্লাহ নামাজ কেনগরি ফইত্তো দে? সুন্নত ফইত্তো বইয়েরে। তকবিরে তাহরিমা বইয়েরে বাইনতো। কিল্লাই কেরাত লাম্বা অইবো। জীবনত হুজুরে কেরাত মুখতসর গরো, এ হতা ন হয়। হুজুর, ও আঁই কমজোর আছি, কেনে কেরাত মুখতসর গরো? জীবনত ন হয়। লম্বা লম্বা কেরাত ফরের। হুজুর নিয়ত বাঁধি বই রই। রুকু গরিবার আগদি বড়িয়াত্তুন থিয়াই গিয়ে আল্লার বন্দা। বড়িয়াত্তুন থিয়াইত ফারে না, ন ফারে, তিনজন আলগাইয়েরে থিয়া গরা দে। এই মানুষ ইবা নামাজত গেলে মুজাহিদ অই যাইতো। নিজর চোগে দেইক্যি দে, হত হাজার মাইনষে দেইক্যে, আঁইও দেইক্যি। নামাজত গেলে মুজাহিদ অই যাইতো, থিয়াই যাইতো। থিয়াইতো তে এত হষ্ট অইতো দে, আঁরা ফিছদি আছি, মনে হইতো দে নামাজ ভাঙ্গি, হুজুররে কি ধরিয়েরে থিয়া গরাই ফেলে। থিয়াই যাইতো। থিয়াত্তুন রুকুত যাইবো। রুকু গরিবো। সিজদা গরিবো। সিজদা গরি আবার সুজা ন থিয়াইবো। আবার বই থাইবো। এতন থিয়াই ন ফারিবো দে, এতল্লাই লম্বা কেরাত ফরের দে, এতন থিয়াই ন ফারিবো। আবার বই থাইবো। বই থাহি আবার রুকুর আগদি থিয়াই যাইবো। এইভাবে চাইর রাহাত, এক রাকাত লাগাতার ফরজ নামাজ ফুরা বই ফরি গিয়ে দে, আঁরা জীবনত আঁরা ন দেহি। কেন আল্লার ভয়, কেন আল্লার মহব্বত। আঁরা তো মসজিদত গেলে বাজি, এ হতাল্লাই হাদিস ইবা উনলে বেশি ডর লাগে। ইবা মুসলিম শরীফর হাদিস। আল্লার রসুলে ফরমাইয়ে দে, তুই ডেনাতে হাইন ন ফারস ন, জীবনত হাইন ন ফারিবি। এই মানুষ ইবা জীবনত হাইন ন ফারে। অনরে হন আল্লায় ইয়ান হইবো নি, ওরে চেয়ারম্যান নে, তুই জীবনত চেয়ারম্যান ছাড়া অই ন ফারিবি তোর, এন্ডুল তাবি দি। আল্লাহ সুজা ইতারে বেহতো ন দিবো। ইতি ঘরত যে ভাত হা দে টেবিলত, নামাজত আই নামাজ ফরে দে চেয়ারত, চার দোয়ানত বই গম মারে দে চেয়ারত, ইতারে বেহতো আল্লাহ ন দিবো তো, ইতা সেট্টা ফারি বই ন ফারে। এ হতাল্লাই আল্লাত্তুন ফানা চাইবেন, সুন্নত অনুযায়ী আমল গরিবেন। আল্লাহ বেয়াগ্গুনরে আমল গরিবার তৌফিক দান গরক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله على النبي الكريم وعلى آله وأصحابه أجمعين. السلام عليكم ورحمة الله.